హాయ్ ఫ్రెండ్స్, మన తెలుగు రాష్ట్రాల్లో వంకాయని కూరగాయలకు రాజుగా పరిగణిస్తారు. మరి అంతటి ప్రాముఖ్యత ఉన్న వంకాయ మొక్కలో మీరు ఎప్పుడు గమనించిన ఒక విషయాన్ని చూపిస్తాను రండి. ఒకే వంకాయ చెట్టుకు పూసిన పువ్వులు చూడడానికి ఒకేలాగా కనిపించినా అవి సరిగ్గా గమనిస్తే 3 రకాలుగా ఉంటాయి. ఇది మొదటి రకం. దీంట్లో కీలాగ్రం పరాగకోశాల కంటే చాలా చిన్నదిగా ఉంటుంది. ఇది రెండో రకం. కీలాగ్రం పరాగకోశాలకు సమానమైన హైట్లో ఉంటుంది. ఇక మూడో రకం పువ్వులో కీలాగ్రం పరాగకోశం కంటే ఎత్తుగా ఉంటుంది. పరాగకోశాలను తీసేసిన తర్వాత కీలాగ్రాలను గమనిస్తే ఈ విధంగా ఉంటాయి. కీలాగ్రాలు వివిధ రకాల ఎత్తుల్లో ఉంటాయి కాబట్టి దీనినే ఇంగ్లీష్లో హెటెరోస్టైలీ అంటారు. మరి నెక్స్ట్ టైం వంకాయ చెట్టు కనిపించినప్పుడు మీరు కూడా ఈ విషయాలన్నీ గమనించండి. ఈ విషయం మీకు ఇంట్రెస్టింగ్గా అనిపిస్తే మన ఛానల్ని ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి.